기적, 기적! 이건 기적입니다. 먼지 청소기에 전기가 필요 없다. 먼지 청소기에 필터가 없다. 먼지 청소기가 배 하나의 무게다. 큰 먼지, 작은 먼지, 묵은 먼지, 미세먼지 가리지 않고 쫙쫙 죄다 먹어버리는 초강력, 초간편, 초경량, 선이 없어 대박 편한 무선 괴물 청소기 런던 필. 보통 우리 청소할 때 다른 방으로 이동할 때 선 뺐다가 꽂았다가 거기다 따라오는 이 선들 엉키고 넘어지고 정말 불편하셨잖아요. 거기다가 이 무거운 청소기 한 번 들 때마다 내 허리, 내 팔 어떻게 하실 거예요? 정말 그동안 힘들게 청소해 오셨는데요. 이제는 그럴 필요가 전혀 없습니다. 저는요, 이렇게 작고 편한 청소기 처음 봅니다. 그리고요, 한 바퀴를 삥 둘러봐도 선 꼽는 데가 없어요. 네, 전혀 전기가 필요 없습니다. 그래서 선도 필요 없는데요. 그럼 어떤 원리냐? 보세요. 4,000개의 헤드솔이 2개, 그리고 7,000개의 원형솔, 총 15,000개의 솔이 함께 돌아가면서 먼지를 구석구석 빨아들이는 건데요. 자, 그 성능 지금부터 직접 보여드릴게요. 와, 이 바닥 좀 보세요. 이 건전지하며 애들 사탕이랑 이런 거 정말 많이 떨어뜨리잖아요. 거기다 심지어 매직까지. 와, 이거 진공청소기로 빨아들일 수 있나요? 전혀 안 되죠. 하지만 이 런던 필은 가능합니다. 한 번만 쭉 밀어주시면 되거든요. 밀어볼게요. 자, 갑니다. 와우, 거침없이 완벽하게. 정말 신기하죠? 더 이상 거추장스러운 선은 필요 없습니다. 거실 먼지 쓸어 담고, 안방 먼지 쓸어 담고, 아이방 먼지 쓸어 담고, 작은 평수 가정집도, 큰 평수 가정집도 문제없이 한 방에 오케이! 더 이상 무거운 청소기도 필요 없습니다. 가볍게, 더 가볍게, 허리 펴고 한 손으로 아이들도 청소할 수 있는 편리함. 더 이상 필터 교체도 하지 마십시오. 먼지를 쫙쫙 순식간에 먹어버리고 먼지함만 열고 툭툭 털어버리면 끝. 필터가 없어 교체나 구입 비용도 로우. 분리해서 물로 쓱쓱 헹구면 되니까 깔끔 깨끗. 더 이상 틈먼지, 구석먼지도 걱정 마세요. 총 8,000개 헤드 소리, 모서리, 굴곡진 곳, 가구 다리 사이사이 먼지까지 싹싹 긁어주고, 7,000개의 대형 원형 소리, 마루 사이 틈틈이 낀 먼지들을 끌어올려 흡입, 남김없이 싹쓸이 청소 효과. 와, 정말 깜짝 놀랐어요. 아니, 어쩜 그렇게 말끔하고 깨끗하게 흡입되는지, 전기 없어도 쉽고 빠르다는 게 엄청 놀랍더라고요. 이젠 뭐 덩치 큰 청소기는 꺼낼 필요 없겠는걸요? 전기가 필요 없는 괴물 청소기 런던 필. 더 이상 저렴할 순 없다. 128,000원, 89,000원, 59,000원 모두 아닙니다. 기적의 초특가 39,800원. 받아서 써보시고 한 달 이내 불만족 시 100% 전액 환불 보장. 얼마나 편한지 지금 빨리 써보세요. 낑낑대고 줄 걸리고 힘든 청소는 가라. 무선, 무선, 무선. 선 없는 자유로움, 전기가 필요 없는 괴물 청소기 런던 필. 첫째, 순식간에 빠른 청소, 강력한 청소력. 먼지 흡입이 과연 잘 될까 궁금하시다고요? 8,000개의 헤드솔과 7,000개의 대형 원형솔, 그러니까 총 15,000개의 솔이 함께 돌아가면서 굵은 먼지, 잔먼지 남김없이 쓸어 담아주는 특수구조. 무거운 청소기 꺼낼 필요 없이 이젠 괴물 청소기 런던 필로 청소해보세요. 미세한 가루, 부스러기 런던 필로 흡입하면 깨끗해졌죠? 먼지통을 열어보면 가득가득. 볼트, 너트, 건전지 등 무게 나가는 것들도 문제없이 흡입. 아이들 과자와 빵 먹은 흔적 이제 런던 필로 오케이. 책상 다리, 의자 다리 사이사이도 헤드 소리 먼지를 긁어 모아주니까 놓치지 않고 말끔하게. 먼지 많은 침대 아래, 소파 아래도 문제없이. 둘째, 손 없이 이 방 저 방 내 맘대로. 이 무거운 청소기, 거기다가 이 따라오는 선들, 거기다가 코드 뺐다가 꽂았다가 정말 불편하게 청소하셨죠. 하지만 런던 필은요, 선도 필요 없고 전기도 필요 없고
하지만 가벼워서 한 손으로도 이렇게 청소가 가능한 괴물 청소기입니다. 정말 편리하겠죠? 날쌔게 가볍게 허리 펴고 쭉쭉 밀고 다니면 너무 편하게 큰 먼지 작은 먼지 가리지 않고 잡아먹는 대단한 청소력. 직접 비교해보세요. 아이들이 흘린 비스켓 덩치 큰 청소기 가져와서 코드 꽂고 청소하고 다시 빼서 정리하는 번거로움과 순식간에 5초 만에 쓱쓱 5분 걸릴 일을 5초 만에 해내는 기가 막히게 빠르고 쉬운 청소. 코드 옮길 필요 없어. 작은 평소 가정집도 큰 평소 가정집도 빠르게 순식간에 청소 완료. 128,000원, 89,000원, 59,000원 모두 아닙니다. 기적의 초특가 39,800원 받아서 써보시고 한 달 이내 불만족 시 100% 전액 환불 보장. 얼마나 편한지 지금 빨리 써보세요. 무거운 청소기 낑낑대며 청소하셨다고요? 이젠 잊어버리세요. 전기 없이도 강력하게 빠르게 먼지를 쫙쫙 먹어버리는 괴물 청소기 런던 필. 무게도 배 한 알 정도의 가벼움. 할머니 주부들도 팔 아플 일 없고 심지어 어린이도 사용할 수 있을 정도. 사용 후 먼지통만 열어 비워주면 끝. 필터 교체에 번거로움도 없고 분리해서 물로 속 시원하게 세척할 수 있어 개운하고 깔끔하게 세제. 언제 어디서나 초강력, 초경량, 초간편. 집에서도, 음식점, 옷가게, 카페 등 가게에서도, 병원이나 학원에서도 소음 없는 청소, 먼지 날리지 않는 무선 괴물 청소기 런던필로 청소하세요. 황사로 창문 못 열 때도 먼지 날림이 거의 없는 전기 없이 쓰는 런던필로 먼지 청소 오케이. 손님들이 쓸 때 청소한다고 타박받았던 식당이나 카페도 이제 런던필로 청소하면 먼지 날릴 위험 없고 소음도 없이 빠르게 간단하게. 병원, 학원, 부동산 어디든 조용하게 밀고 다니면 먼지 청소 오케이. 아이들이 많은 학원이다 보니까 과자 부스러기며 먼지가 너무 많거든요. 런던필로 쓱쓱 밀기만 하면 청소가 정말 깔끔하게 잘 돼요. 렛지 파격적인 초특가 무선 괴물 청소기. 가격 부담 완전히 날려버렸습니다. 128,000원, 89,000원, 59,000원 모두 아닙니다. 기적의 초특가 39,800원 받아서 써보시고 한 달 이내 불만족 시 100% 전액 환불 보장. 얼마나 편한지 지금 빨리 써보세요.